It's amazing. Hi friends. Hi friends. Hi. మళ్ళీ ఒక స్మాల్ వీడియోతో వచ్చిన ఈ బోట్, స్మాల్ బోట్ తో ఎన్ని వీడియోలు పెడుతున్నా హలో. హాయ్ ఫ్రెండ్స్. యా, ఇప్పుడు మనం చిన్న బోట్లకి ఎక్కాం. పెద్ద బోట్లో నైట్ అంతా అక్కడే ఉన్నాం. బోట్లోనే నైట్ అంతా స్లీపింగ్ అంతా. సో మార్నింగ్ లేచి ఈ స్మాల్ బోట్ తీసుకొని ఇక్కడేదో ఐలాండ్ దగ్గరలో ఉంది, చాలా బాగుంటుంది, విజిట్ అవ్వండి అన్నారు. ఆ బోట్ వాళ్ళు సజెషన్ చేశారు. సో అందరం మళ్ళీ దీనికి ఈ పూట తీసుకున్నాం. ఇక్కడ నుంచి హైలాండ్ అనేసరికి అదేదో కొద్దిగా ఎక్సైటింగ్ అనిపించాయి. సో దీన్ని తీసుకొని బయలుదేరాం మా హైలాండ్కి. సో మొత్తానికైతే ఇదిగో ఇక్కడ పెట్టేసాడు మా బోటు, దానికి అటాచ్ చేసేసాడు. ఇదే ఐలాండ్, వాడు చెప్పిన ఐలాండ్ లోపల. ఈ సెటప్ బాగా చేశారు. మధ్యలో పడితేనైనా పడుతుంది. సో మధ్యలో చూడండి ఎంత ఇంట్రెస్టింగ్ ఉందో, చాలా పీస్ఫుల్గా. సో దాంట్లో వచ్చాము మేము, ఆ బూట దాంట్లో, పెద్ద దాంట్లోనే దీనికి షిఫ్ట్ అయ్యాం అన్నమాట. ఎంత బర్డ్స్ ఎగురుతున్నాయి హాయిగా, ఎంత హాయిగా ఉందో కదా. బ్యూటిఫుల్ ప్లేస్. ఒక షిప్ నుంచి ఇంకొక షిప్కి పోవడం. ఏడ్రా క్యాట్ వాక్ చేయాల్సిందా? భలే ఉంటుంది ఎడా, ఒక లెవెల్ అది. ఆపండ్రో. పోతుండ్రు ఒకరినొకరిని కాపాడుకుంటారా? అయ్యారు వదిలేమనుకో తాళ్ళు వచ్చేస్తారు. బాగా సెట్ చేశారా? మధ్యలో భలే సెట్ చేసారు ఇలా. ఐలాండ్, దిస్ ఇస్ రియల్ ఐలాండ్. మళ్ళీ ఇక్కడ నుంచి రిటర్న్ స్టార్ట్ అయ్యాం మన షిప్కి. ఇక ఐలాండ్ షిప్ పెట్టుకున్నాము, అక్కడికి తీసుకెళ్తాం దానికి. కొంపలో ఏడేనంట సమంత ఉండేది. సమంత ఇక్కడ స్టే చేస్తుంది లోపల ఉంటుందా? ఇప్పుడు విడివిడిగా అవుతున్నారు. ఇప్పుడు కొట్లాడు అయ్యారు. పొద్దున్నే బాగా తిరగచ్చా దీంతో కూడా. మనసులాయి లేవు. కూడి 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 అంతే. మన బోట్ కూడా వదిలేస్తారు. అయిపోయి ఆపుతున్నారు తిరిగి కదా. ఇది చిన్నగా లేదురా. ఇక్కడ చూడండి ఇల్లులు ఎలా ఉన్నాయో, మధ్యలో వాటర్కి ఆ పక్క ఈ పక్కే. ఇది ఏదో మాల్ చూసినట్టుంటే టీ అనమాట. బ్యూటిఫుల్. ಕಟ್ತಾರೆ ಹೇಳಿ ಪ್ರಯತ್ನ ಕಟ್ಟೆ ಹೇಳಿ
ఇట్స్ ఫిషింగ్. మార్నింగ్ కదా చేపలు పట్టడం స్టార్ట్ చేసినారు. అక్కడ బోట్ కనిపిస్తుంది చూసారా, మన బోటు బయట ఇక్కడ చేపలు పడుతున్నాడు అతను. సుదర్శన్ వేసి అయిపోయాడు. బయట మంచి ఎక్కువగా. అదే మన బోటా, అది కదా, అది మన బోటే. మొత్తానికి అక్కడ నుంచి తిరిగి వచ్చేసాము మన బోట్లకి దగ్గరగా. ఇదిగో మా ఇల్లు. ఇంకా మన బోట్లోకి వదిలేస్తాడు. అది నిద్రలా. సో ఇక్కడ నుంచి ఇక్కడ నుంచి మళ్ళీ మనం రిటర్న్ బయలుదేరాలి. మనసులో లేవు. ఎదుగు నీలకాకి రే, నీలకాకి ఇదిగో రే, ఇదిగో రే నీలకాకి. మిడిల్ వన్ మోర్. ఇది మన బోటు. దీంట్లో వచ్చాం మనం. చెప్పాను, నాకు గుర్తుంటుందా? ఎప్పుడైనా చెప్తా. బ్రో అది తీగా స్టీల్ ది పైకి. ఏం తీయాలి, వాళ్ళు తీసుకుంటే రాగండి. గుర్తుకుంటుందా? అంటుకొని తీసుకురా. గుర్తుకుందా? పట్టుకోరా ఈడోడు యాడ్ పెట్టిదా. సో హైలాండ్ నుంచి తిరిగి వచ్చేసాము మన బోట్ కాడికి. సో దీంట్లో నుంచి మనం మన షిప్లోకి వెళ్ళిపోతాం. బయలుదేరి లోపలికి వెళ్ళి ఆడ నుంచి ఎన్ రోడ్ టు కేరళ సిటీ. ఈ వీడియో మీకు నచ్చినట్లయితే సబ్స్క్రైబ్.